สวัสดีครับผมท่านผู้ชม วันนี้เราจะมานะครับผม ซิมปลาเก๊าจี้ครับผม ร้านแม่หยังเนาะ แม่แมมครับผม ร้านแม่แมมนะครับผม แม่บ่าวเบียร์นะครับผม แม่บ่าวเบียร์นครธาตุพนมนี่แหละครับผม เอาเราไปดูวิธีทำนะครับผม อันนั้นวิธีทำบ่แม่ โอ้ เฮาไปเบิ่ง ผู้ดีเป็นหลักสูตรนี่เด้อเนี่ย เพื่อคนอยากซิมอยากแซ่บเนาะ โอ้ หลักสูตรซะเลยเนี่ย บ่หวงสูตรบ่นี่ เออเนาะ กำเฮ็ดขายอยู่เนาะ ส่วนมากเขาอยากค้านนะ เขาอยากซื้อเลยได้เนาะแม่ เออ นี่ครับผม แม่แมมเด้อนี่เด้อ แม่บ่าวเบียร์ธาตุพนมครับผม อย่าลืมกดติดตาม กดไลค์ กดแชร์ครับผม ทั้งบ่าวเบียร์ บ่าวเดชนะครับผม อยู่อำเภอธาตุคือกันครับผม อ้าว สนับสนุนคนอำเภอธาตุคือกันนะ โอ้ สุดยอดเลยแม่ ใส่หยังครับผมเนี่ย ใส่กะทิครับผม ใส่กะทิประมาณลิตรหนึ่งบ่ โอ้ คนให้เข้ากันเลย น้ำกะทิในตลาดบ่ หรือว่าน้ำ โอ้ อันนี้สดบ่ น้ำบ่เนาะ เอาคนให้เข้ากันบ่ บ่ได้ใส่เกลือใส่หยังบ่ ใส่จักหน่อยครับผม ใส่เกลือจักหน่อย เข้ากัน แม่ผมเรียบร้อยแล้ว เออ จะยืนอยู่นี่แหละ เออ อันนี้แม่แมมเด้อครับเด้อ เอายับมา นักเลงว่าอยู่ดอกกล้องผมนะ ครับ โอ้ ตัวแรกมันก้อนแข็งเลยครับ เฮ็ดบี้ลง เฮ็ดให้มันเข้ากันเนาะ ใส่เกลือจักหน่อย นี่ครับ โอ้ ขายหมดมื้อละจักติ๊บนะ ไปนำ ขายไปนำนี่แหละ โอ้ คือขายดีแท้ คือหลาย เรื่อยๆ อากาศมันหนาว พอได้ขายอยู่แล้ว บ่ โอ้ ช่วงเทศกาลนี่เจ้าขายอยู่บ่ ขาย โอ้ ขายอยู่จุดใดครับผม หน้าวัดแล้วนั่นแหละ เลาะๆ ไปข้างนอกหน่อย คือบ่ใส่ถุงมือแบบนี้เลย โอ้ เข้าใจแล้ว เขาต้องเฮ็ดตอนฮ้อนบ่นี่ นึ่งสดๆ มันอ่อนเนาะ เทน้ำลง เทน้ำกะทิลง นี่ครับท่านผู้ชมครับผม วิธี เอาต่อไปเฮ็ดอันนั้นเลย มันเย็นละ มันเร็วกว่าเนาะ ใส่ถุงมือใส่นี่มันเร็วกว่า มันก็เป็นเค็มๆ มันๆ ปลาแรมปลาแรมครับผม ซื้อปลาเก๊าจี้กับปิ้งไก่พอดีเลย ทอดไก่ เข้ากันเลย มาเบิ่งบ่าวเบียร์ร้องเพลงเด้อ มีงานกับบ่าวเบียร์นะ ฝาก เนาะ ฝากช่องแม่แหม่มทำน้ำน้ำหนึ่งด้วยจ้าเด้อ แม่แหม่มก็มีช่องเนาะ ช่องแม่แหม่มก็มี ช่องหยังแม่แหม่ม แม่แหม่มธาตุพนมจ้า แม่แหม่มธาตุพนมครับผม แม่ของบ่าวเบียร์ธาตุพนมนี่แหละครับผม ค่ะ แป๊บนึงได้ แป๊บนึงได้ ก็ขายเอาเองก็ได้ เรามาตักกันเลย ตานะ เขาซื้อคนขับรถ แล้วก็ใส่พิมพ์บ่ เขาจะไปเบิ่งต่อไปเนาะ เดี๋ยวไปเฮ็ดขายบ่เนาะ อันนี้เนาะ ไปอยากเฮ็ดก็เฮ็ดแล้วคันดุเนาะ ส่วนมากผม ขนาดผมเองก็ยังหาเลาะซื้อดีกว่า เอาบ่ดุปานนั้นดอก คุมื้อเนี่ยมันเปิดเผยมาแล้วเนาะแม่เนาะ นำยูทูบนะ โอ๊ย รู้แต่คนอยากรู้หยัง เอาเบอร์ตั้งได้ปะ ไอ้ดุก็รวยนี่ แบบบ่าวเบียร์นี่บ่ได้เป็นธรรมดาเด้อ ทั้งร้องเพลงทั้งเฮ็ด ขายไก่ บ่าวเบียร์เอาทุกอย่าง เอาทุกอย่างเลยเนาะ โอ้ ขายขยันน่ะมันอยู่นำบ่าวเบียร์ เนาะ โอ้ แสดงว่าเมียนี่ต้องดุได้จังมาอยู่นำบ่าวเบียร์ สังเกตเบิ่งแล้วดุได้ เออ ต้องหาสองคนเอาฟังเอาพี่ส้ม สองบ่พอได้ปะครับ เอาครบอาทิตย์แล้วมันยัง เออ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด มันจังเขาเก็บผู้ละอันผู้ละ 100 กับพ่อมื้อหนึ่ง ฟังไปนะผู้ชมเอ้ย บ่าวเบียร์ยังโสดได้ โอ้ย มีเมียดอกเว้ย ยังบ่มี แม่นบ่บ่าวเบียร์ บ่าวเบียร์บ่มีเมีย บ่าวเบียร์มีเมีย เมียยังบ่มี เมียยังบ่มา สิได้แม่ต่อไป ขั้นตอนต่อไปนะ เอ๊ะ เอาแม่มาเบิ่ง มาเบิ่งโลนึงนี่ ให้มันสมัดบ่ เออจ้ะ ให้มันสมัดมาก นี่ครับผม สิเป็นลักษณะเนาะนี่ ครับ สุดยอดเลย อันนี้ FC เลยครับ มาซื้อประจำบ่แม่ ค่ะ ประจำค่ะ คนธาตุพนมนี่แหละเนาะครับ โอ้ย ไทยธาตุ เกือบไปร้อยโอ้ย ไทยธาตุบ่แม่นสะใภ้เนาะ ข่อยเป็นสะใภ้เด้อ ข่อยไทยธาตุโดยตรงเด้อ ข่อยไทยธาตุเนาะ ซื้อคู่มื้อ ร้านแม่แหม่ม ขายดี ขาย ช่องแม่แหม่มธาตุพนมก็มีเด้อ เอฟซีผมนั่น ไปติดตามแน่ ฝากไว้ด้วยจ้า ฝากไว้ด้วยจ้า ครับผม ครับผม ใส่แม่ เอาเฮ็ดเป็นตัวอย่างแน่ นี่ครับ เพิ่นก็นึ่งข้าวไว้หมดสามหม้อ หมดสามหวดพุ้นเด้อนี่นะ แม่บ่าวเวีย แม่แหม่มธาตุพนมนี่ครับผม พุ้นนะ นึ่งข้าวใหม่อยู่ตลอดนี่ครับผม ครับ นึ่งไว้อยู่ตลอด ขายข้าวจี่นี่ก็รวยเด้อ บ่ได้ธรรมดาเด้อ เพราะว่าคนส่วนมากนี่มักข้าวจี่นะครับผม มันหอมเนาะแม่เนาะ ผมยังกินประจำ มางานธาตุ มาธาตุนี่ต้องกินปลาข้าวจี่ แวะมาโต้รุ่งร้านแม่แหม่ม มันสิมีบอกบ่แม่ จ้า แต่ว่ามื้อนี้สิลูกค้าลูกเนาะแม่ ฮะ โอ้ เอาติดตามเบิ่ง มันยังบ่เกิด ต้องให้มันนั่นๆ ฮะ มันสิเหนียวติด มันสิติด มันไม่ต้องอยากเหนื่อยเลยมาเนี่ย อ๋อ มันบ่ดูด เออ เข้าใจครับผม สมมุติว่าเฮาคลุกไปเนาะ คลุกไปปะไปประมาณจักนาที ประมาณจักครึ่งชั่วโมง ครึ่งชั่วโมงครับท่านผู้ชม ให้มันผุน้ำ จ้ะ มันดูดน้ำก่อน ให้มันดูดน้ำ ซึมกับน้ำ ให้มันอิ่ม กะทิก่อน ให้มันซึม อันนี้คล้ายๆคือเข้ามาเขา มันเจือนไว้เถาะ มันยังเจือนอยู่ มันเจือนอยู่นี่เด้ มันเจือนอยู่ ลักษณะมันเจือนอยู่ มันปั่นได้อยู่ แต่ว่าเฮาไปปิ้งมันอยากยังไง เข้าใจ เข้าใจแล้ว อ๋อ จื่อไว้เด้อท่านผู้ชมเด้อ บ่แม่นว่าเฮาเทน้ำใส่มันสิอึจื้ออยู่ได้ บ่แม่น ต้องรอ เฮาต้องรอให้มันอิ่มโต ได้ ครับผม อ๋อ เราก็ปั้น ปั้นมือ บ่ได้ใส่บอก ปั้นมือก็ได้ ใส่บอกก็ได้ อ๋อ เพราะว่าน้ำหนัก เฮารู้แล้ว ไว้ง่าย แม่แหม่มชำนาญแล้ว น้ำหนักอยู่ในมือ อ๋อ นี่ครับท่านผู้ชม แล้วเขาก็มาปิ้งตัวนี้ รอก่อน อันนี้มันรอก่อน ให้รอก่อนนะครับท่านผู้ชมครับผม นี่ครับ ปิ้งบ่ได้ เพราะมันเหนื่อย ครับ โอ้ ผู้สาวเลย ตลาดโต้รุ่ง ผู้สาวหลายเด้อ มาเด้อ มาเที่ยว นี่ครับ ซื้อปิ้งไก่แล้วก็ขาดข้าวก็มาร้านแม่แหม่ม นี่ดิ เป็นตาแซ่บเด้อ นี่เด้อ เออ ซิมเบิ่งหน่อย น่าจะก่อน เครื่องปรุงใส่อย่างแน่ พอเกลือครับนี่บ่ บ่ได้ใส่ซีอิ๊วบ่ นี่ครับผม โอ้ หอมเด้อ มันคือหอมแบบนี้นี่ โอ้ แซ่บ ไก่แม่แหม่มธาตุพนมครับผม เฮ้ย บ่แม่น ไก่บ่าวเบียร์ธาตุพนม แล้วก็ปลาข้าวจี่ เว้าให้เจ้าตลกซื่อๆดอก กินกับไก่ทอดพอดีเลยนี่ พอดีผมหมดชิ้นหนึ่งละไก่ แซ่บแม่ แซ่บ แซ่บ ขอโทษ เออ แซ่บ ปั้นนี่แหละ สุดยอดเลย ปั้นเดียวเนี่ย แซ่บ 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 ลูกค้าหลายเด้อ นึ่งมื้อละสามหวดสี่หวดไปได้เนี่ย เนาะแม่เนาะ เรียกว่าข้าวเหนียวให้นะจ๊ะ มาเด้อครับ กินปลาข้าวจี่นะครับเด้อ ครับ หอม สีมัน สีสันมันสวยนะครับ แบบมืออาชีพนะครับผม เฮ็ดเป็นประจำ ออกงานประจำนะครับผม แบบตามพิเศษ ปิ้งตามงานก็ได้เนาะ ครับ ข้าวซอยสมบูรณ์ มาติดต่ออยู่ตลาดโต้รุ่งอยู่บ่แม่ มีเบอร์โทรอยู่บ่ เบอร์โทรหยัง มีไลฟ์สดของพี่ 086 230 0931 นะครับผม แม่แหม่มธาตุพนมครับผม ทางร้านบ่าวเบียร์ธาตุพนมครับผม เวลาออกตามงานหรือว่าเป็นโรงทานเนาะแม่เนาะ อยากปลาข้าวจี่มาสั่งแม่แหม่มได้ครับ ตามเบอร์โทรนั่นแหละครับ แซ่บ แซ่บ กินอันเดียวก็อิ่มแล้วผม สุดยอดเลย เอา โอเค แม่มาปิดกล้องบ้างเนี่ย ปากเลยฮะ เอา โอเค วันนี้เราก็จะมาปิดกล้องนะครับผม ขอบคุณท่านผู้ชมหลายๆ ขอบคุณแม่แหม่มครับผม สวัสดีครับ จ้า สวัสดีครับผม จ้า ขอบคุณแม่แหม่มด้วยนะคะ ครับ สวัสดีครับ สุดยอดมากที่ชมคลิปนะครับ บ่าวเดชนครพนม สวัสดีครับ ซับสไครบ์ กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ